އަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މާލޭގެ މޭޔަރު ކަމަށް ވާދަކުރަން ފޯމު ހުށަހަޅަން 50 މީހުންގެ ސޮއި ހޯދުމަށް އިސްމާއިލް ޒަރިޔަންދު އެދިއްޖެ. އިސްމާއިލް ޒަރިޔަންދު މާލޭގެ މޭޔަރު ކަމަށް ވާދަކުރައްވަނީ ރައީސް ޔާމީންގެ ޕީޕަލްސް ނެޝަނަލް ފްރަންޓްގެ ޓިކެޓުގަ ކަމަށް އެ ޕާޓީން މިދިޔަ މަހު އާޓިފިޝަލް ބީޗްގަ ބޭއްވި ރީސެޓް ޖަލްސާގަ އިއުލާން ކުރި. އެއާއެކު އެތައް ބައެއްގެ ފާޑުކިޔުން ރައީސް ޔާމީންނާއި ޒަރިޔަންދަށް ވަނީ އަމާޒުވެފަ. އެހެން ނަމަވެސް ޒަރިޔަންދު އޭނާ އަމިއްލަ އެކްސްގަ ވިދާޅުވީ، އޭނާ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މާލޭގެ މޭޔަރުކަމަށް ނިކުންނަވަނީ މިނިވަން ކެންޑިޑޭޓެއްގެ ގޮތުގަ ކަމަށް. އަދި އޭނާ ވަނީ މޭޔަރުކަމަށް ވާދަކުރަން ފޯމު ހުށަހަޅަން މީހުންގެ ތާއީދު ބޭނުންވާކަން އިއުލާން ކުރައްވާ ތާއީދު ކުރާ ފަރާތްތަކުން އަންގަން އެދިފަ. ޕީއެންއެފްގެ އޮފިޝަލަކު ބުނީ ޒަރިޔަންދު އިންތިހާބަށް ނިކުންނަނީ އެ ޕާޓީގެ ޓިކެޓުގަ ނޫން ކަމަށް. އެހެން ނަމަވެސް މި އިންތިހާބުގަ މޭޔަރުކަމަށް ރައީސް ޔާމީންނާއި ޕާޓީން ތާއީދު ކުރަން ނިންމާފަ ވަނީ ޒަރިޔަންދަށް ކަމަށްވެސް އެ އޮފިޝަލް ވިދާޅުވި.